สนับสนุน หนุนพระธรรมนำมาเผยแพร่ คลื่นวิทยุ 96.0 พระอาจารย์ต๋นบุญมาพบปะปี้น้อง วัดพระธาตุดอยสุเทพ แดนสะหลีแซ่ซ้อง วันจันทร์ปี้น้อง 7 โมงเกิ่งฟังกั๋น จ๋นเถิงเวลา 8 โมง เป๋นนิมิตมงคลกับต้านผู้ฟัง พระธรรมนี้เปรียบเสมือนหนตาง ปาปี้น้องวงวานไปพบแสงสว่าง คลื่นวิทยุ FM 104.50 ดังอั้น วันอังคาร 9 โมงแหมนั้น เถิง 10 โมง เจิญฟังน้องปี้มงคล เจิญฟังธรรมะ เหมือนเปิ้นพระน้ำมนต์ วันพัดบ่ายโมงเถิง 2 โมงเน่อ สนทนาธรรมนำมาสอนใจ๋ศรัทธาวงใหญ่ ยิ่งใจ๋ใหญ่น้อย ธรรมะพระพุทธบริสุทธิ์เปล่งปอย เก็บเรียงร้อยจื้น จ้อยสุขสม คลื่น 98.75 เป๋นคลื่นธรรมะชุมชน วันเสาร์วันอาทิตย์มงคล เวลา 4 โมงเถิง 5 โมงเน่อ คลื่นธรรมะชุมชนวัดห้วยตองซ้อ เจิญเบิ่งเจิญเน่อ ตนอุปถัมภ์ต้านมีพาวเวอร์ เจิญมาฟังเน่อ สายน้องสายปี้ เน่อในสดับรับฟังบรรยายธรรมะสู่ใจ๋ตึงได้ประโยชน์ เจิญฟังสดับรับฟังบรรยายธรรมะสู่ใจ๋จากพระอาจารย์แก่น แสงทองส่องธรรม แสงงามในยามเช้า แสงอาทิตย์เจ้า เช้ายังสดใส แสงทองส่องห้องหัวใจ แสงอะไรไม่เท่าเจ้าแสงธรรม ธรรมะสู่ใจในวันนี้ ดวงชีวีย่อมมีทีสดใส ธรรมะขจัดขัดเกลาใจ อยู่ที่ไหนใจก็สุขหมดทุกข์เอ่ย ณ โอกาสกาละบัดนี้ อาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น จักในน้อมกราบไหว้สาบารมีสะหลีองค์คำพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า และพระสังฆเจ้า พระอรหันต์ พระสงฆ์องค์สามเณรเจ้าจุ๊ตนจุ๊องค์องค์ เจริญพร เจริญธรรม เทพไท้ เทวะ เทวา พระแม่นางธรณี เจ้าตี้เจ้าตาง พร้อมสหธรรมิกทายกทายิกา ศรัทธานาบุญตังหลาย เต๊าขุนมูลนายตังหลายใหญ่น้อย ป้อน้อยป้อหนาน เด็กขาอ่อนน้อยตี้มีใจ๋จื้นจ๊อยนิยมในธรรม ธรรมะสู่ใจ๋ในวันนี้ ดวงชีวีย่อมมีทีสดใส ธรรมะขจัดขัดเกลาใจ๋ เปื้อหื้อได้ขัดเกลาเปล่งวะน้ำธรรมกำสอนองค์พระสัมมาสัมพุทธะ หื้อได้แจ่งแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่บ่ได้ข้องคำ ขยายสารธรรมหมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการถวายความเคารพ อาจารย์พระครู พระครูสมุ วิชชุวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่นวิทยุ FM 104.50 คลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม พระอาจารย์พระครูอภิวัฒน์วิกรม พระอาจารย์บรรยง อภิวัฒโน ท่านผู้อำนวยการคลื่นวิทยุสีขาวเพื่อชาวประชา FM 98.75 วัดห้วยตองสัก แล้วก็เจริญพร ท่านผู้อำนวยการคลื่นวิทยุ วัดศรีปันเงิน อำเภอสันป่าตอง คลื่นวิทยุมนต์เสียงธรรมแม่แจ่ม คลื่นวิทยุบ้านต้งเรดิโอ อำเภอสันป่าตอง คลื่นวิทยุ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ และตลอดถึงบรรดาอุบาสกอุบาสิกา ท่านตังหลายตี้ฮับฟังรายการธรรมะ จากเฟซไลฟ์ของอาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ เพจธรรมะสู่ใจ ในโอกาสบัดนี้ วันนี้ก็เป๋นแถมวันนึ่ง บรรดาญาติโยมต้านตังหลาย ตี้จะได้น้อมฮับฟังรายการธรรมะสู่ใจ เพื่อสันติภาพยามแลง ในโอกาสตี้บรรดาญาติโยมอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญเฮาต้านตังหลาย จักได้ฮับฟัง ตั้งแต่เวลา 15 นาฬิกา ถึงเวลา 16 นาฬิกาโดยประมาณ วันนี้อาตมาภาพจะได้เตสน์เตสนาพระธรรมคำสอน เทศนาปื๊นเมืองเรื่องสุดธนู อันเป๋นธรรมจะต๋าปี๋เกิด ปี๋ยี ปี๋ขาน ปี๋เสือ ซึ่งวันนี้หมายมีเจ้าภาพ นางอัชราพร รังสี เนื่องจากว่าเปิ้นได้คล้ายวันเกิดในวันตี้ 25 พฤศจิกายนตี้จะถึงนี้ แต่ในวาระโอกาสวันนี้เปิ้นก็มาเป๋นเจ้าภาพกั๋นเตสน์หื้อก่อน ก็จึงได้เป๋นเจ้าภาพกั๋นเตสน์นี้ เรื่องธรรมสุดธนู ธรรมจะต๋าปี๋เกิด ปี๋ยี ปี๋ขาน นางอัชราพร รังสี นะ เป๋นวันคล้ายวันเกิด เพื่อจักน้อมอุทิศบุญกุศลนี้ฝากไปถึงยังแม่สะอาด พี่จารุณี พี่สมชาย พี่จุฬา หรือว่าน้องจุฬา ธรรมสอน ผู้ได้ถึงแก่กรรม แล้วก็ยังมีนางสาวนัชชาลี นัชชนาลี เด็กชายกล้าหาญ เมืองคำ ก็เป๋นเจ้าภาพ และก็นางมี เมืองคำ เป๋นเจ้าภาพร่วมกั๋น ซึ่งจตุปัจจัยตี้บุญศรัทธาญาติโยมอุบาสกอุบาสิกาได้เต๋มใจ๋เต๋มอกในก๋านทำบุญกุศลในคราวครั้งนี้นั้น นางอัชราพร รังสี ได้ทำบุญทำตานคล้ายวันเกิด ตี้ใก้จะถึงวันนี้เป๋นเดือนเกิด วันตี้ 25 พฤศจิกายน อุทิศไปหายังแม่สะอาด พี่จารุณี พี่สมชาย น้องจุฬา ธรรมสอน จตุปัจจัย 500 บาท และนางสาวนัชนาลี เด็กชายกล้าหาญ เมืองคำ อุทิศไปหายังนางสวย นายเชอ และป้อหาป้อเกิดแม่เกิดเจ้ากรรมนายเวร 500 บาท นางมี เมืองคำ อุทิศไปหายังนายเชอ นางสวย เมืองคำ 300 บาท ก็ขออนุโมทนาขอบคุณกับบุญกุศลตี้เกิดจากจิต เกิดจากใจ๋ ของมูลศรัทธาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตี้มาเป๋นเจ้าภาพในกาละวันนี้ ในก๋านเตสน์เตสนาธรรม สารธรรมยามแลง ช่วงมรดกธรรม อาตมาภาพก็ได้มาพบปะกับบรรดาศรัทธาญาติโยมทุกๆ วันอังคาร ตั้งแต่เวลาบ่าย 3 โมง จนถึงเวลา 4 โมงโดยประมาณ ดังนั้นแล้วญาติโยมและต้านตังหลาย ธรรมะปื๊นเมืองในวันนี้ ก็จะเป๋นสิ่งตี้สำคัญในตั๋วตนของเฮาว่า สารธรรมนำมาไขจ๋า พุทธวจนัง กำสั่งสอนองค์พระชินวรสัมมาสัมพุทธเจ้า ถูกหรือผิดกึ๊ดเอาเน่อเจ้า เปื้อจักเป๋นร่มเงาเปิ้งปะ สาระธรรมหลาย พุทธวจนะ สดใสเปล่งแจ้งแสงธรรม แสงทองแสงฟ้า โลกหล้าประจ๋ำ ถ้าได้แสงธรรมหาความงามยากได้ หาความงามยากได้ ถ้าละไร้แสงธรรมหาความงามยากได้นะ ญาติโยมตังหลาย หมั่นปฏิบัติ หมั่นขัดหมั่นสี อย่าหื้อชีวีหมองไหม้ มืดมัวไปมากนัก ล้างส้วยหื้อใส ในนอกน่าฮัก หมดใสสว่างแจ้งทุกค่ำทุกยาม ดุจดั่งจันทร์แน่นอนงามขำ ด้วยแสงแห่งธรรมพระพุทธเจ้า พระพุทธเจ้าเน่อ ญาติโยมและต้านตังหลาย ดังนั้นก็ขอบรรดาศรัทธาญาติโยมได้ทำก๋านกระทำบำเพ็ญบุญกุศล ตี้บรรดาคณะศรัทธาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญต้านตังหลาย ได้ฮับฟังธรรมะรายก๋านสู่ใจ๋เพื่อสันติภาพ ขอหื้อบรรดาญาติโยม อุบาสกอุบาสิกา เฮาต้านตังหลาย ได้เป๋นบุญเป๋นกุศลกับต๋นตั๋วของหมู่ราษฎร์ศรัทธาญาติโยม อุบาสกอุบาสิกา เฮาต้านตังหลาย ในโอกาสนี้อาตมาภาพก็คงจะได้เริ่มเตสน์เตสนาธรรม ได้อู้จ๋าเข้าสู่รายก๋านเรียบร้อย บรรดาญาติโยมก็หื้ออยู่บ้านอยู่จอง ตั้งใจ๋ตั้งอกตั้งใจ๋ฮับฟังรายก๋านธรรมะ ยามบ่าย 3 โมงนี้ อันเป๋นธรรมสุทธนู ธรรมชะต๋าวันเกิดของนางอัชราภรณ์ รังสี คล้ายวันเกิดในวันนี้ ในวันตี้ 25 และก็เตสน์ธรรมวันนี้ เพื่อเป๋นบุญเป๋นกุศล ก็หื้อต๋นตั๋วของนางอัชราภรณ์ได้ทำบุญทำตานในวันนี้ ก็ขอหื้อเตรียมเนื้อเตรียมตั๋ว เตรียมอกเตรียมใจ๋ น้อมโสตสดับตับฟังในก๋านแสดงธรรมะปื๊นเมือง มรดกปื๊นเมือง มรดกธรรม หื้อได้เป๋นบุญกุศลตี้เกิดจากจิตจากใจ๋ เพื่อเป๋นก๋านสิริมงคลกับเนื้อกับต๋นยังต๋นตั๋วของนางอัชราภรณ์ รังสี ในก๋านคล้ายวันเกิด และเจ้าภาพ บ่ว่าจะเป๋นนางนัชนาลี เด็กชายกล้าหาญ เมืองคำ นางมีคำ เมืองคำ ได้เป๋นเจ้าภาพฮ่วมกั๋น ก็ขออนุโมทนาขอบคุณยังกุศลเจตนาของหมู่ราษฎร์ศรัทธาญาติโยม ต๋อนนี้ก็น้อมโสตสดับตับฟัง เมื่อฟังธรรมแล้ว อาตมาภาพจะได้สรุปหัวข้อธรรม แล้วก็จะได้ปั๋นปอน ก็หื้อเจ้าภาพทุกท่านตี้เป๋นเจ้าภาพวันนี้ อุบาสกอุบาสิกา ต้านตังหลาย ทุกคนได้กรวดน้ำตวยกั๋น หยาดน้ำหมายตานเช่นเดียวกั๋น เพื่อเป๋นก๋านหื้อตาน ศีล ภาวนา เป๋นหลักเขตของเฮาต้านตังหลาย ต๋อนนี้ไปตั้งอกตั้งใจ๋ น้อมโสตสดับตับฟังพระธรรมเตสนาสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอตัง สัตถา เจตะวันเน วิหารันโต มาระปะลัง อะรัมภา อิมัง จาตะกัง กะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผงสำราญยังอยู่ในแก้วกู่เจตวันอาราม พระก็ปรารภยัง จาตกะงามอันนี้ หื้อเป๋นเหตุจึงปวัตติเตสน์เตสนา ว่า ภิกขะเว ดูราภิกขุตังหลาย ใส อริยะเจ้าละเสี้ยงขาดตัณหา เฮาพระตถาคตะแต๊ไท้ พงเตียวไต่สงสาร ปารมีญาณไปแก่ ได้ผาบแป๊มารภัย เกิดมาในโลกหล้า ได้จื้อว่าสุทธาโน ด้วยมีใจ๋จูมักใฝ่ เปื้อจักสอนใหญ่ยักษ์ใหญ่ปาลา อันเป๋นพญายักษ์หยาบ ใจ๋มักบาปทะลน จมหมู่คนโลกหล้า ตังสัตว์ป่าดงตัน มันกิ๋นตังวัน จะใจ๋บ่เว้นใดวันใด ยังมีใจ๋ในวันนึ่งเล่าหนอ พระเจ้าสุทธาโน เข้าไปจูยักษ์หยาบ สอนหื้อละบาปนั้นนา ยักขราชายศใหญ่ หันเฮาได้ไก๋ตั๋วมัน ก็กึ๊ดว่าเฮาเป๋นท้าวเวสสุวรรณยักษ์เฒ่า อันเป๋นเก๊ายักขา หรืออินตาอยู่ฟ้า พรหมสามนาธิราช จักมามัดคาดกำพาน เอาตั๋วมันนั้นโสด ไปใส่โต้ษกาลี ก็จักแล่นหนีไปนา เข้าสู่ป่าดงดำ ตี้นั้นหนอ ทรงดำยอดซอย ก็กล่าวถ้อยขีญาว่า ดูรายักขาเหย เฮานี้มาสู่ตี้แห่งต้าน อย่าได้สะต้านยินกล้า อันว่าตั๋วแห่งข้า บ่ใจ้เจ้าฟ้าอินตา บ่ใจ้ยักขาห้าวหาญ คือต้านท้าวเวสสุวรรณ บ่ใจ้พรหมอยู่สวรรค์จันทร์ฟ้า ตั๋วแห่งข้าจื้อสุทธาโน เข้ามาจูตี้ไก๋ ย้อนใจ๋ใฝ่ปาณีคุณนา มีผายโผดหื้อเจ้าได้ป๊นตุ๊กข์โต้ษมวลดำ บำเพ็งธรรมคุณใหญ่ มีศีลไว้ฮักษา อันจักมาหื้อได้สุขบานไขว้คืนวันแลนา อิมัสมิง โลเก เย เกจิ ปุคคโล อันว่าสมณะเณรบุคคละหญิงจายลูกฝูงใด มีใจ๋ใสศรัทธาผ่องแผ้ว สมาทานศีลแล้วปฏิบัติต๋าม เป๋นกองงามประเสริฐ ปาหื้อเกิดเจยบาน สุขสำราญจื้นจ้อย ดั่งไฟฮ้อยใจ๋หมาย กั๋นว่ำวายกระพาก ได้ต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ สุขคืนวันค่ำเจ๊า บ่หมายเอาก๋านใดของอันมีจั๊นฟ้า คือเครื่องงาอลังก๋าน ตังอาหารข้าวน้ำ วัตถุพร่ำปัจจัย บ่ว่าอันใดนั้นไส้ ย่อมเป๋นทิพย์ได้จุอันอัน ในสวรรค์นั้นเล่า ตุ๊กค่ำเจ๊าสวัสดี ตุ๊กบ่มีสักเตื้อ มีแต่สุขจุเมื่อเป๋นต๋า ก๋านเกตนาใค่ได้ หรือมักใฝ่อันใด ย่อมสมใจ๋ใฝ่ฮอย บ่ขาดคอยผิดพลันแลนา โส ตัสสะ ธัมมัง สุรักขมหาพลัง โหติ ส่วนว่ายักขราชาผู้นั้นเล่า ได้ยินมหาสัตว์เจ้าไขปันเถิงสวรรค์จั๊นฟ้า ก็มีศรัทธากล้าอินดี ก็ไขว่าตี้ต้านต่อว่า ดูราเจ้าหน่อน้อยสุธนู กำอันเจ้าบุญจูบอกเล่า เฮือฮู้เก๊าความในว่า ปุคคละผู้ใดนั้นใส่ มีศีลไว้ฮักษา ศีลจักปาไปรอดเวียงแก้วยอดเมืองสวรรค์ เหตุนั้นข้าใค่ผันไปเกิดจั๊นฟ้าเลิศเมืองบน ขอเจ้าต๋นยศโยดได้ผายโผดคุณนา ได้เมตต๋าผู้ข้า ได้ฮับศีลห้าเตี้ยงคานแด่เต๊อะ ตี้นั้นมหาสัตว์เจ้าบุญบ่เศร้าสุธนู ก๋านยักย่อมือจูต่อหน้า ขอฮับศีลห้าดวงใส เจ้าก็ไขบอกเล่าตั้งแต่เก๊าสุดปาย เฮือยักษ์ผายผู้ใหญ่ฮู้เสียงไขว้กองศีล ยักษ์ก็อาจิณบ่จา ฮับศีลห้าดวงดี หน่อมุนีน้อยนาถก็โอกาสเตสนาสอนยักษ์ข้าได้ฮู้ปฏิบัติศีลอยู่ดวงใส ลำดับไปนั้นเฮาขอทวนเก๊า จื้อว่าปานาว่าข้าได้ฆ่าสัตว์ต๋าน้อยใหญ่ ขอหื้อฮู้ ขอหื้อถ้วนสองนั้นไส้ จื้ออทินนาถา อย่าปาลาถอยไหล ลักของน้อยใหญ่ผู้อื่น อันบ่ยื่นวางปัน ขอสามพรานบอกเล่า หื้อฮู้เก๊าขีดยา อย่ามาดัสสาจื้นสู่ เอาตั้งจู้กำมา ขอทวนศีลนานา บ่ไล่จื้อว่ามุสาวาทา อย่าได้จ๋าออกปากผิดไปจากกองธรรม จ๋าแต่กำอันซื่อ อย่าได้หื้อผิดศีล ขอทวนห้าอาจิณนั้นโสด มันมีโต้ษนักหนา จื้อว่าสุราเมรยมัชฌปมาทัฏฐานา อย่าได้ดื่มสุราน้ำเหล้า ย้อนโต้ษมีมากเต้าเหลือหลาย ศีลห้าข้อหมายนี้เล่ากั๋น คนหนุ่มเฒ่าปฏิบัติต๋าม มีอานิสงส์งามผ่องแผ้ว ปากกล้ากัดแกล้วภัยมารและนา เอวังปนยักโข จินเตสิ กั๋นว่าสุธนูต๋นองอาจได้โอกาสขีญา สอนยังยักขาอาจกล้าฮู้กองศีลห้าเจียงคาน ยักษ์ดงดานผู้เฒ่า ก็ก้มเกล้าอัญจุลีไหว้หน่อมุนียอดซอย แล้วกล่าวถ้อยจาไข ว่าต่อนี้ไปปายหน้า ตั๋วแห่งข้ายักขราชา ขอปฏิญญาว่าไว้ว่าจักไต่ปฏิบัติต๋าม ยังศีลดวงงามผาเสริฐ ห้าข้อเลิศดวงใส ฮักษาไปบ่ขาดบ่ประมาทละสา อันว่ายักขาราชานั้นเล่า หากเป๋นปี้เก๊านางอัญจนวดี ผู้เป๋นเตวีอ่อนน้อย แห่งเจ้ายอดซอยสุธนู อันนางบุญจูกิ๋นกู ได้หนีมาอยู่ปุรี กับหน่อมุนีน้อยนาถ ในผาสาทหอจันทร์ กั๋นยักษ์ดงตันผู้ใหญ่ ได้ฮู้ไขว้กองดี และได้ฮู้ไขว้กองศีล ก็อาจิณกึ๊ดขวาด มนุษย์จาติตังหลาย ตังญิงจายมวลหมู่ เป๋นผัวเมียร่วมซ้อน อยู่ในบ่อนเดียวกั๋น ผู้ใดมาพันจักหลาก ก๋อยก้าจากกั๋นไป บาปจังไรหยาบจ๊า จักตอกสายราวีบ่เป๋นดี แต่เฮาปู่ยักษ์เฮากึ๊ดแล้ว ก็จ๋าต่อเจ้าหน่อแก้วสุธนู ว่าดูราเจ้ากูเหยเหล่านี้ แต่ก่อนกี้ใบบอด ย้อนบ่ฮู้รอดกองธรรม ได้กระตำหยาบจ๊า หื้อน้องล่ากระพร้ากอยกล้าจากเสียกั๋น คะเนงหันเป๋นแก่น ว่าบ่ถูกแม่นกองดี ขอผู้มีเจ้าฟ้า ปงโต้ษข้าเป๋นตาน เอานกขลานยอดนงขานยอดซอย เป๋นกู้ฮ้อยเตวี ดังเดิมดีแต่ก่อน อยู่ร่วมซ่อนจอมกั๋นแด่เต๊อะ ตี้นั้นหนอโพธิสัตว์เจ้า บนบ่เศร้าสุดหนง ก็เข้าไปจูบ่จา ตี้นางหนอละอัญชนวดี แล้วไขวตีต้านต่อว่าดูรา นางหนอโสภา บัดนี้นาปี้แห่งเจ้าได้บอกเล่าหื้อปี้แล้ว ว่าหื้อปาน้องแก้วไปสู่ยังตี้อยู่ปาราณสีกั๋นหนอ มุนีน้อยนาถ กล่าวเสียงขาดสุดกำ ก็เรียกม้าอ่านคำมาสู่ยังตี้อยู่แห่งต๋น ก๋านม้ามงคลมารอด ก็หื้อนางยอดกาญจนวดี ขี่ม้ามณีบ่จ๊า หื้อนางหนอละเรณุวดี ผู้งามดีผ่องแผ้ว ขี่ม้าแก้วอยู่ปายหลัง ส่วนหนอพุทธังกิ๋นกู่ คืนนั่งอยู่ยังท่ามกลาง กั๋นเวียนวางเมี้ยนแล้ว ก็บังคับม้าแก้วคืนสู่ยังตี้อยู่ปายบน ไปด้วยล่วงหนอากาศ ข้ามต้องตาดภูบาน ข้ามดงหนาป่าไม้ กั๋นล่อนมาลอดเวียงใหญ่ ใหญ่ปาราสี ก็ปาเตวีตังกู้ ลงไปสู่เวียงใจ๋ พดขึ้นไปสภาสาท อยู่เสวยราชย์เป๋นต๊าว ผาบแผ่นดาวปาราสี หนอมุนียอดซอย ก็กล่าวถ้อยจาสอน เจ้านครมวลหมู่ หื้อตั้งอยู่กองธรรม เว้นตางดำไม้หมาด บ่ราขาดตางตาน ศีลเจียงขานห้าแปด หมั่นกดแขวดรักษา ภาวนาติดต่อ สมาธิก่อต๋ามตวย เป๋นกองงามผาเสริฐ พญาเกิดมาตวย อันจักปาส่งยู้ หื้อได้อยู่สวัสดีกั๋นต๋ายนี้เมื่อยมาง จากโลกกว้างเมืองคน หื้อย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศ เนรปานดับภัยมารเสี้ยงขาด บ่ไม่หมาดเคียงเขต เจ้าปุรีหนุ่มเฒ่า กั๋นเต้าเจ้าสอนปัน ก็ปากั๋นมวลหมู่ ปฏิบัติศีลอยู่จุคนคน อันว่ามหาสัตว์เจ้าบุญบ่เศร้า สุทธานุเสวยอยู่จู้ เป๋นเต๊าผาบแผ่นดาวปาราณสี กับเตวียอดซอย อยู่จื้นจ้อยเจยบานเหิง เมินนานแต่เล่า รอดแก่เฒ่าจะลากั๋น มรณากะพรากต๋ายเสียจากเมืองคน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศตาวติงสา ก็มีด้วยประก๋านนี้นา สัทธา อิมัง ธัมมเตสนัง อะหะริตวา จาตะกัง สะโมทะเนติ สัทธา สัพพัญญู พระพุทธเจ้ากั๋นไขนิทานจาติเก่าเมี้ยนแล้ว พระต๋นแก้วจุมนุมจาติเก่าปางหลัง มาเตียมยังจาตินี้ หื้อแจ้งผีหันใส พระก็ไขโอกาสว่า ยักขราชาวันนั้นไส้ คือหากมาได้ พระอนุตตรเถรในกาละบัดนี้แลนา อันว่านางอัญชนวดีวันนั้นไส้ เกิดหากบ่าได้นางยโสธราในกาละบัดนี้แล ปุทโธ โลกนาโถ สัมมาสัมพุทโธ เอวัง ทาเรถะ อันว่าเจ้าสุทนุวันนั้น หากมาได้พระตถาคตะต๋นเป๋นตี้ตั้งตี้เปิ้งด้วยโลกตังสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละญิงจายฝูงใดเกิดมาในปี๋นี้ จาติก่อนได้ร่วมจาติ เจ้าสุทนุแรกแต่เก๊าหัวเต อันจักได้มาเกิดเป๋นคนนั้น ได้เอาเจตวิญญาณแห่งต๋นไปอาศัยอยู่ต้นไม้ผีเสื้อ อันมียักษ์และงูฮักษาอยู่ ได้ฟู่อู้เจียรจากั๋นไปมาว่า ดูราเจ้ากูเหย เฮานี้เป๋นเจื๊อจาติมนุษย์แต๊ และจักมาอยู่ร่วมกับเขือเจ้าตังสองบ่ควรแต๊แล จักขอลาสูเจ้าไปก่อนเต๊อะ จักไปเอาก๋ำเนิดเกิดตี้ในขกูลแห่งเจ้าตังหลายปูน และเยียวว่าป๋ายลูนมา มีพยาเคราะห์อุปัทวะพันวน พยาธิตังหลายมาบังเกิดแก่ตั๋วข้า ก็จักขงขวายยังเครื่องปู๋จา มาหื้อสูเจ้า หื้อสูเจ้าตังหลายจุ่งฮับเอาไปเต๊อะ กับเจียรจาผาสะไหลกั๋นสันนั้นแล้ว จึงได้เอาเจตดวงวิญญาณมาเอาก๋ำเนิดเกิดในครรภ์มารดาแห่งต๋น จึงได้เกิดมาเป๋นคนญิงจายตังหลายบัดนี้แลนา คนเกิดปี๋นี้หลงด้วยธาตุไม้ ได้ก๋ำเนิดไว้พระธาตุเจ้าจ้องแฮ หื้อได้สร้างธรรมสุทนุตาน อันเป๋นธรรมจะตาอุตตมะตานัง หื้อได้สร้างศาลาเป๋นยอดตาน ก็จักเป๋นมังคละอันผาเสริฐ ปางหื้อเกิดสวัสดี แม่นจักปรารถนา เอาสุขสามประก๋าน คือสุขอันมีในเมืองคนโลกหล้า สุขอันมีในจั๊นฟ้าเมืองสวรรค์ สุขเป๋นนิรันดร์เต๊ต้อง คือสุขในเขตของโขงเขตแห่งนิรปาน จงหื้อตานข้าวน้ำวัตถุปัจจัย ต๋ามมีศีลดวงใสห้าแปด หมั่นกดแกวดรักษา ภาวนาไปใจ๋ๆ ก็จักสำเร็จถีมักใฝ่ปรารถนา บ่อย่าจะแลนา นิฏฐิตัง กิริยา สังวรรณนาวิเศษจากห้องเหตุสุทนุ อันย่ออันแคบ อันด้วยประก๋านดังกล่าวมานี้แลนา ก็บังคมสมเร็จเสด็จ ต้านอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกต้านทุกคน ได้น้อมสดับตับฟังก๋านแสดงพระธรรมเตสนา ในส่วนของธรรมจะต๋าปี๋เกิดสุทนุ จะต๋าผู้เกิดปี๋ยี ปี๋สาม ปี๋ขาน ปี๋เสือ ได้จบลงไปเป๋นตี้เรียบร้อยเนาะ บรรดาญาติโยมและต้านตังหลาย ในโอกาสนี้ ญาติโยมสาธุชนต้านตังหลาย ก็คงจะได้ฮับฟังไปแล้ว ก็คงจะเป๋นบุญกุศลตี้ในก๋านฮับฟัง ต้านตังหลาย ก็ขอหื้อต้านตังหลายจงได้ฟังแล้วก็หื้อเป๋นผู้เห็นดวงต๋าเห็นธรรม เมื่อต้านตังหลายได้ฟังแล้วก็ธรรมเนื้อธรรมนี้ก็มีสาระธรรม นำมาอู้จ๋ากับบรรดาอุบาสกอุบาสิกา ทายกทายิกาศรัทธานาบุญตังหลายทุกท่านทุกคนว่า คนตี้เกิดปี๋เสือ ปี๋ขาน สุธนูนั้น ยามเมื่อก่อนได้เกิดฮ่วมจาติกับต๋นตั๋วของต้าน แล้วก็ได้มีกาละได้ปราบแป๊ยังหมู่มารเจ้าตังหลายยักษ์ โดยเฉพาะได้เกิดร่วมจาติ เอาวิญญาณแห่งต๋นได้อาศัยอยู่ตี้ผีเสื้ออันมียักษ์และงูฮักษาอยู่ ได้ฟู่อู้เจียรจากั๋นไปมาว่า งูเหย หรือว่าคนเฮาเหย ต้านตังหลายมนุษยจาติ อยู่ร่วมเจื้อจาติเขือเจ้าตังหลาย ก็หื้อฮักษายังฮีตยังฮอยหื้อดีหื้องามเกิดขึ้นกับต๋นตั๋วของเฮาต้านตังหลาย ดังนั้นแล้วเมื่อคนตี้เกิดปี๋ธนู ปี๋สุธนู หื้อตานทำจะต๋าปี๋เกิดนะ ในโอกาสนี้ แล้วก็สร้างศาลาปฏิบัติธรรม เป๋นยอดตาน อุมตานเนาะ ญาติโยมตังหลาย เป๋นอุตตมตาน ตี้เฮาต้านตังหลายจะได้สร้างสมบุญ นำความสุขมาหื้อตั๋วเฮา เมื่อเฮามีความสุขในก๋านฮับฟังพระธรรมเตสนานี้แล้ว ก็ขอหื้อพระธรรมเตสนานั้น จงสะท้อนย้อนกลับหื้อบรรดาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลายทุกท่านทุกคน เมื่อได้ฮับฟังแล้วก็ขอหื้อเป๋นบุญ เป๋นกุศลกับบรรดาศรัทธาญาติโยม ติดเนื้อติดต๋ามติดตั๋วต๋นหื้อทุกท่านได้มีความสุขความเจริญ เนื่องจากว่าในโอกาสวันนี้ ตี้ตางมูลศรัทธา ต้านเจ้าภาพได้เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมในวันนี้ ก็ได้ตั้งใจ๋มโนว่าเป๋นวันคล้ายวันเกิดของต้าน ซึ่งอาตมาภาพก็จะได้ปั๋นปอน ปั๋นโจคปั๋นใจ๋หื้อต๋นตั๋วของคุณโยมครูอัชราภรณ์ รังสี แล้วก็บรรดาญาติโยมตี้ได้มาสมทบกั๋นเทศน์ตวยกั๋นนะ ก็ขอหื้อต้านได้ทำก๋านฮับปอน เอาโจคเอาใจ๋ เป๋นบุญเป๋นกุศล เนื่องว่าเป๋นวันคล้ายวันเกิดของต้านตวย ก็ขอหื้อคุณโยมครูอัชราภรณ์ รังสี ซึ่งอยู่บ้านโป่ง หรือว่าบ้านวิเวก ตำบลหนองหาน เป๋นเจ้าภาพเก๊าเจ้าศรัทธาในวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลกับตั๋วของต้าน ตั้งอกตั้งใจ๋ฮับปอนอยู่ตางบ้าน พร้อมด้วยคณะตวยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุพพะปุปผาราชะทานัง จตุปัจจัย ตายวัตถุ ตานะปะตัง ทานัง อุทเทสะทานัง นิพพานะปัจจโย โหนตุ โหติจัง บัดนี้หมายมีนางอัชราภรณ์ รังสี พร้อมครอบครัว ก็มาเป๋นต้นเป๋นประธาน ได้น้อมนำทำบุญครบรอบคล้ายวันเกิดของต๋นตั๋ว อุทิศไปหายังแม่สะอาด พี่จารุณี พี่สมชาย น้องจุฬา ธรรมสอน บ่าเต้าแต่นั้นหมายมีมูลศรัทธา นางสาวนัชนาลี เด็กชายกล้าหาญ เมืองคำ อุทิศไปหายังนางสวย นายเซอร์ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร บ่าเต้าแต่นั้น ปฐมมูลศรัทธา ต๋นตั๋วของนางมี เมืองคำ อุทิศไปหายังนายเซอร์ นางสวย เมืองคำ ผู้ได้ถึงแก่กรรมไป ตลอดถึงมูลศรัทธาได้วางอารมณ์อาลัยจิตเจตนาไปบ่จ้าง ไปตกของข้างวังอเวจี ทุกข์กาลีลำบาก ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อส่วนบุญตานตังหลายตี้ต๋นตั๋วปฐมมูลศรัทธา ทุกท่านทุกคนได้ทำบุญทำตานในดีกากาละวันนี้ ยามนี้ก็ขอเป๋นบุญเป๋นกุศล ได้กิ๋นได้บริโภคไปรอดเมื่อเจ๊า หื้อเป๋นข้าวงายไปรอดเมื่อขวาย ขอหื้อเป๋นแผ่นเสื้อแผ่นผ้าไปรอดเมื่อลูนเมื่อยามเมื่อลา หื้อเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน ไปดังก๋านเป๋นเงินสะเปาคำลำประเสริฐ นำต๋นตั๋วของ ผู้ตี้ได้กล่าวมา อันประกอบไปด้วยแม่สะอาด พี่จารุณี พี่สมชาย น้องจุฬา ธรรมสอน นางเซอ นายสวย นายเซอ ตลอดเถิงนายเซอและนางสวย เมืองคำ หื้อได้กิ๋นได้บริโภค ขี่ข้ามเจ้าข้าสงสาร ปันรอดปันเถิง เวียงแก้วอมตะมหาเนรปานนั้น จุ่งจะมีตั้งแต่ลี อะยัญจะโข ทักขิณาทินนา สังคัมหิ สุปฏิฏฐิตา ทีฆะรัตตัง หิตายะสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัญ ทัสสิโต เปตะนะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา ปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภัตตาหาร ทานัง จตุปัจจัย ทานัง อุททิสสะ ทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับมูลศรัทธาญาติโยม อันเจ้าภาพหมายมี นางอัชราพร รังสี ทำบุญคล้ายวันเกิดวันนี้ 500 บาท อุทิศไปหายังแม่สะอาด พี่จารุณี พี่สมชาย น้องจุฬา ธรรมสอน และนางสาวนัชชนาลี เมืองคำ เด็กชายกล้าหาญ เมืองคำ อุทิศไปหายังนางสวย นายเซอ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ทำทุกสิ่งทุกอย่างก็ขอหื้อพลันสำเร็จ พลันสำเร็จจงทุกประก๋าน และนาง ได้ร่วมทำบุญ 500 บาท นางมี เมืองคำ อุทิศไปหายังนายเซอ นางสวย เมืองคำ 300 บาท ก็ขอหื้อท่านได้ตั้งเจตนารมณ์ หื้อสำเร็จทุกอย่างทุกประก๋าน ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย อันมีคุณพระพุทธ พระธรรม พระสงฆ์ จงช่วยปกป้องคุ้มครองรักษายังท่านตังหลาย หื้อมีความสุขก๋าย มีความสบายใจ๋ ปรารถนาสิ่งใดอย่าได้ขัดข้องเน่อ ก็ขอมีอายุ วรรณะ สุขะ แล้วก็ขอหื้อบำเพ็ญบารมีบุญ และจตุปัจจัยตี้รวมกั๋นแล้วก็จ๋ำนวน 1,300 บาท 1,300 บาท ในโอกาสนี้ตี้ได้ทำบุญทำตานฟังพระธรรมเตสนาในคลื่นวิทยุ FM 104.50 วัดฝายหิน แล้วก็คลื่นวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ คลื่นวิทยุสีขาวเพื่อชาวประชา แล้วก็ยังมีคลื่นวัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ 106.25 แล้วก็ยังมีมนต์เสียงธรรม อำเภอแม่แจ่ม แล้วก็ยังมีคลื่นวิทยุสีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ยังมีคลื่นบ้านต้งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้ลิงก์สัญญาณไปทุกที่ทุกทาง ก็ขอหื้อบุญกุศลตี้ได้ลิงก์สัญญาณนี้จงไปรับทราบก๋องบุญก๋องกุศลตี้บรรดาศรัทธาญาติโยม อุบาสกอุบาสิกา ต้านตังหลาย ตลอดเถิงคลื่นวัดศรีปันเงิน อำเภอสันป่าตองตวยเน่อ ทุกท่านทุกคนตี้ฮับฟัง ต๋อนนี้ก็คงจะเป๋นทุกช่วงของท้ายรายก๋าน จะได้ทักทาย อู้จ๋า ฟังธรรมะกับก๋าน ในโอกาสนี้ทักทายปราศรัย อู้เอ่ยกั๋นและกั๋น ในโอกาสนี้ ต๋อนนี้จะได้อำนวยอวยพรหื้อกับตางเจ้าภาพเจ้ากั๋น ตางสายรายก๋าน ตี้อาตมาภาพได้ทำก๋านเตสน์เตสนาธรรมในโอกาสนี้ ตางคุณครูอัชราพร รังสี เจริญพร ฮับฟังแล้วเนาะ ฟังแล้วค่ะ ยินดี ฟังแล้ว อนุโมทนา แฮปปี้เบิร์ธเดย์ สุขสันต์วันเกิดเน่อ ขอให้สำเร็จ ขอบคุณเจ้า สำเร็จทุกอย่างทุกอย่าง อายุยืนยาวนาน อยู่ร่วมกั๋น อยู่คู่กับพุทธศาสนา นะ อย่าได้มีสิ่งใดมาก้ำมากาย สาธุค่ะ พ้นโรคพ้นภัย ไกลจากโทษ ไกลกับโรคโควิดนะ สาธุ สาธุ แฮปปี้เบิร์ธเดย์ก่อนหน้านะ สาธุ เจริญพร เจริญพร จ้า จะฝากอะไรกับรายการไหม จ้า ขอบคุณ ออกรายการเนี่ย อ๋อ กำลังออกรายการอยู่ค่ะ ออกกา ออกกา กำลัง จะฝากอะไร ก็ขอให้พระอาจารย์อยู่คู่กับพระพุทธศาสนาตลอดไป ก็มีพระที่ ขัดเกลาคนที่หลงผิดเนี่ย ชี้ช่องทางสว่างให้ ขอพระอาจารย์เป็นแบบเนี้ยตลอดไปนะคะ สาธุค่ะ สาธุ สาธุ อนุโมทนานะ เจริญพร สาธุค่ะ เจริญพร ค่ะ ก็ขออนุโมทนาขอบคุณกับสายรายการของคุณโยมอัชราพร รังสี ตี้ได้ทักทายเข้ามาอู้จ๋าในรายการธรรมะ ก็เจริญพรกับคุณโยมในกล่องข้อความเฟซบุ๊ก คุณโยมแม่ชีจินพานี อู่ทอง รับฟังจากอุบลราชธานี นะ ในโอกาสนี้ก็เจริญพร เจริญพรกับป้อหนานอินหลา หรือว่าป้อหนานบินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำก็กำลังฟัง ในโอกาสนี้ก็ได้เขียนค่าวคำกลอน กลอนไก๊นะ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับมูลศรัทธาป้อหนานอินหลา ป้อหนานกาแฟดำนะ หรือเราเรียกว่าในส่วนของนักปราชญ์ ท่านก็เรียกว่าเป็นผู้มีศีลละปะในจิตในใจ๋ ก็ขออนุโมทนาขอบคุณ เจริญพรกับแม่มาลี นภิกุล ตลาดกัดก้อม ได้ทักทายเข้ามาในรายการ กราบสาธุธรรม อนุโมทนาขอบคุณตี้ได้ร่วมบุญกฐินนะแม่เนอะ ในโอกาสนี้ 18,100 บาทนะ 110 บาทเนาะ ก็อนุโมทนา อันนี้ยอดคาดเคลื่อน ก็อนุโมทนาขอบคุณ ตอนนี้มีสายรายการเข้ามา เจริญพร พ่อประโมทย์ ครับ เจริญพร รับฟังไหม ได้อยู่ครับ ได้อยู่ ป่าโมกครับ ป่าโมกเชียงดาวครับ อ๋อ ป่าโมกเชียงดาวเนาะ คุณพ่ออะไรนะ ใช่ครับ ตอนนี้ไง กำลังพูดอยู่ โอเค พ่อประโมทย์เนาะ อนุโมทนาขอบคุณนะพ่อนะ ฮัลโหล สายพ่อหลุดตลอดเลย สายพ่อหลุดตลอดเลย ไม่รู้ว่าเป็นอย่างไรนะ สายปลายทาง ก็อนุโมทนาขอบคุณกับพ่อโมทย์ตี้รับฟังจากคลื่นวิทยุตี้เชียงดาวพุทธอุทยานเนอะ อนุโมทนาขอบคุณกับโยมธนวรรณ พูดงาม จากบ้านม่วงโตน อำเภอดอยสะเก็ด เจริญพรกับคุณโยมสิริพันธ์ สิงห์ทร จากตลาดกาดก้อมหลังวัดยางกวง อนุโมทนาขอบคุณ กราบไหว้สา สาธุธรรม ท่านอาจารย์หลวงพ่อพระครูสถิตธุลาธร เจ้าอาวาสวัดสันขยอง ก็ทักทายเข้ามาในรายการกล่องข้อความ เจริญพรกับคนลุ่มน้ำวาง ในโอกาสนี้ เจริญพรกับคุณโยมพิมพ์ทอง ไคโต๊ะ สาธุ สาธุธรรมเข้ามาในโอกาสนี้ ก็ขออนุโมทนาขอบคุณกับบุญญาเจตนาของมูลศรัทธาญาติโยมตี้รับฟัง เจริญพรกับแม่เล็กมูในโอกาสนี้ แล้วก็เจริญพรกับญาติโยมในสายรายการตี้ทักทายเข้ามาในไลน์ ก็มีคุณโยมเกษณี ชัยเทพ แล้วก็มีคุณโยมจาก คุณโยมพินชริยา นิติประสาทนะ ได้ทักทายเข้ามาในไลน์เข้ามา ก็ขออนุโมทนาขอบคุณยังบุญตี้เกิดจากจิตจากใจ๋ และเจริญพรกับแม่นวลนิด ชาวชาติ จากในอำเภอเมืองเจียงใหม่ ได้ทักทายเข้ามา ตอนนี้ญาติโยมตังหลายเนอะ ก็ปล่อยโอกาสหื้อบรรดาญาติโยมสาธุชนพุทธบริษัทตังหลายทุกท่านทุกคนได้โทรศัพท์เข้ามาอู้จ๋าในรายการ บ่ว่าจะเป๋นตางฝาง อำเภอฝาง ขึ้นตางจอมตอง ขึ้นตางสันป่าตอง ขึ้นตางแม่แจ่ม ขึ้นตางสะเมิง ตี้ได้รับฟังนี่ก็โทรศัพท์เข้ามาอู้จ๋ากั๋นในสันทรายเจียงใหม่ อำเภอเมือง ทุกท่านทุกคนตี้รับฟังในคลื่นวิทยุตะขณะนี้ก็โทรศัพท์เข้ามาอู้จ๋ากั๋นได้เนอะ ตี้เบอร์โทรศัพท์ 0962629694 0962629694 ก็ขออนุโมทนาขอบคุณกับมูลศรัทธาญาติโยมสาธุชนต้านตังหลาย ตี้รับฟังรายการธรรมะสูตรใจ๋ยามแลงกับอาตมาภาพ ก่ำลังจัดรายการอยู่ในขณะนี้เพื่อเป๋นบุญเป๋นกุศล ทักทายหื้อขวัญก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก็ขออนุโมทนาขอบคุณกับทุกคนทุกท่านตี้รับฟังอยู่ในขณะนี้ ก่ำลังทำอะหยังอยู่ ทำกิจการ ทำก๋านทำงาน ก็พักก๋านงาน ลองมาตั๊กตายอู้จ๋ากั๋นในรายก๋าน ในช่วงระยะเวลาเหลือแต่ประมาณ 10 นาที เฮาก็จะได้อู้จ๋าพบปะกั๋นในรายก๋านเนาะ ญาติโยมตังหลาย ก็เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เนาะ ญาติโยมและต้านตังหลาย ทุกต้านทุกคน ต๋อนนี้ก็มีสายเข้ามาเนาะ เจริญพร แม่นิพา แม่ย้อย ไหว้สาเจ้า ฟังอยู่นะเจ้า ฟังอยู่เนาะ วันนี้ ฟังอยู่ ธรรม เจ้า ธรรมเมืองเนาะ เจ้า ฟังกำเมืองเนี่ยม่วนดี อนุโมทนาขอบคุณเนาะ ขอบคุณนักๆ ยินดีนักๆ ตี้ฮับฟังแล้วก็โทรเข้ามาเนาะ เจ้า อนุโมทนาสาธุก๋านเนาะ สาธุ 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 สาธุเจ้า เจ้า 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 ขออนุโมทนาขอบคุณกับแม่นิพา บ้านแม่ย้อยใต้ ได้ทักทายเข้ามาเอิ้นเอ่ยในรายก๋านธรรมะแล้ว ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับสายตี้สองตี้ทักทายเข้ามา ญาติโยมตังหลาย ไอ้ตำอำเภอฝาง บ่ฮู้ว่าได้ฮับฟังก่อ วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมแม่แจ่ม แล้วก็ห้วยตองสัก ได้ฮับฟังเป๋นจาใดพ่อง ต๋อนนี้ก็มีสายเข้ามา รายก๋านจากเวียงหนองล่อง เจริญพรแม่บัวคำ เวียงหนองล่อง เจ้า กราบไหว้สาเจ้า แม่บัวคำ เจริญพร เวียงหนองล่องเจ้า ว่าจาใดพ่อง ฟังชัดเจนเลยเนาะ ชัดเจนนี่เนาะ เจ้า โอ้ ทุกวันนี้ฟังธรรมเมืองหมดเลยหมดเลยเนาะ อันน่ะ อนุโมทนาขอบคุณเนาะ เจ้า จ้า อันกา เจ้า ยินดีเนาะ เจ้า ยินดีแม่เนาะ เจ้า เจ้า เข้าใจ๋เนาะ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ สาธุเนาะ อนุโมทนาขอบคุณกับแม่บัวคำ จากอำเภอเวียงหนองล่อง ได้โทรศัพท์เข้ามาเอิ้นเอ่ยในรายก๋านธรรมะ ในโอกาสเหลือเวลาแถมประมาณ 5-6 นาทีเนาะ ญาติโยมยังมีโอกาส ก็ยังรอฮับสายของต้าน ญาติโยมและต้านตังหลายทุกต้านทุกคน ตี้ได้ทักทายเข้ามาอู้จ๋า เหมือนดังกำบาลีเปิ้นว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมซึ่งบุญก็นำความสุขมาหื้อตั๋วเฮา เมื่อเฮาได้ฟังธรรมะจากพระเจ้าพระสงฆ์องค์เตสน์ ก็ถือว่าเป๋นกาละตี้เรียกว่าเป๋นมงคลอย่างยิ่งนะ มงคลจากก๋านฮับฟัง นำเอาไปใจ๊ก็จะเป๋นบุญเป๋นกุศล จิตใจ๋เฮาก็สูงขึ้น จิตใจ๋เฮาก็ดีขึ้นนะ ญาติโยมและต้านตังหลาย อันนี้ก็ขอบอกกล่าวกับบรรดาป้อแม่ปี้น้อง อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกต้านทุกคนเนาะ ต๋อนนี้ยังมีเวลาได้อู้ได้พบปะทักทายกั๋นในสายรายก๋านหน้าไมค์ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เนาะ ญาติโยมและต้านตังหลาย บางครั้งญาติโยมตังหลายอาจจะเก็บเบอร์โทรศัพท์อาตมาไว้ บางครั้งบันทึกเบอร์ไว้ตี้โทรศัพท์ก็จะเป๋นไลน์ อาตมาภาพก็ดึงญาติโยมเข้าในกลุ่มฟังธรรมะ หลายๆ ต้านตี้ฟังธรรมะก็จะเข้าไปในรายก๋าน ก็ถือว่าเป๋นบุญเป๋นกุศลเนาะ ร่วมอกร่วมใจ๋กั๋น หากว่าบ่อยากทักทายกั๋นในหน้ารายก๋านก็บ่เป๋นหยัง ญาติโยมตังหลายนะ ก็ทักทายกั๋นในไลน์ ในเฟซบุ๊ก ก็เป๋นบุญเป๋นกุศล ทำงานด้วยเหตุผลย่อมมีคนชื่นชม ทำงานด้วยอารมณ์การงานมักล้มเหลว ไม่ต้องกลัวความจนเมื่อขวนขวายขยัน อันนี้ก็มีสายเข้ามาเนาะ ญาติโยมตังหลาย ก็ขอเจริญพรสายก่อนเนาะ เจริญพรป้อบุญตัน เจดีย์สามยอด ครับ ฟังอยู่เนาะ ฟังอยู่เนาะ ฟังตลอดนะท่านเอ๋ย อนุโมทนาเนาะ เข้าอกเข้าใจ๋ ถูกอกถูกใจ๋ดีนะท่านเนาะ อันกาอนุโมทนาขอบคุณเนาะป้อเนาะ ยินดีนักๆ ยินดีหลายๆ จ้า สาธุ สาธุเนาะ สาธุ ยินดีเนาะป้อเนาะ ป้อหนานบุญตัน ร่างกายแข็งแรง แข็งแรงเนาะ สาธุ สาธุ จ้า เจริญพร แม่จันทร์ศรี เวียงฝาง เจ้า ไหว้สาเจ้า ท่านเสด็จธรรม ม่วน เจ้า ม่วนว่า อนุโมทนาเน่อแม่เน่อ สาธุธรรม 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 เจ้า ไหว้สาเจ้า อนุโมทนาขอบคุณเน่อ สาธุ สาธุ เจ้า จ้า จ้า ครับ เจริญพร เจ้า ไหว้สาเจ้า ต้านพระครู เจริญพร จากไหน โอ้ จากบ้านปะก้วยสุพรรณเนี่ยเจ้า อ๋อ จากปะก้วยสุพรรณเนาะ แม่หยัง เจ้า แม่บ่หลานโทร แม่ก้อยเจ้า แม่ก้อยเนาะ เจ้า อนุโมทนา แม่ ขอบคุณ บ่ได้หลานโทร แม่ฟังกะฟังต้านตลอดอะ อั้นกะ โอ้ เจ้า 104 นี่นะ แม่ตึงฟัง 3 โมงก็ตึงฟังอะ อ๋อ ฟังแล้วเนาะ ฟัง ฟัง อ๋อ กู้ตี้กู้ตางวันค่ำนะ อ๋อ อั้นกะ อยู่กับ ดีกะ เจ้า เนาะ ได้ฮับฟังธรรมะก็ดีละ จื้นอกจื้นใจ๋ เจ้า อันตี้เปิ้นโทรปางโมกตะกี้เปิ้นเป๋นตุ๊เจ้าอย่างนั้น อั้นกะ เปิ้นเป๋นตุ๊เจ้าอยู่ปางโมกปู้น เปิ้นโทรตลอดอะ อ๋อ เป๋นเจ้าท่านกิจ เจ้ากิจอีกอะ อ๋อ ตุ๊เจ้าอีกอะ ได้ยินเปิ้นโทรนะ เปิ้นได้ยินเปิ้นโทรนะ อ๋อ อ๋อ อั้นกะ บ่ฮู้เน่อ เพราะว่า เจ้า ค่ะ ตุ๊เจ้าโทรเนาะ เออ เปิ้นอยู่สารคามนะ เออ บ่ฮู้ อ๋อ ให้ เปิ้นนั้นให้จะโทรง่อมโทรหาเนาะ เจ้า เอา เจ้า ก็อู้ก็บ่ใค่ฮู้เรื่อง แล้วก็เสียง เสียงก็บ่ใค่มีหั้นนะ เสียงคลื่นก็ เปิ้นก็ฟังอะ เปิ้นอายุ 70 ป๋ายแล้วเนาะ อ๋อ อั้นกะอนุโมทนากับเปิ้นตวย ขอบคุณกับแม่ก้อยเน่อ จากบ้านปะก้วย เจ้า สุพรรณเน่อ เจ้า ไหว้สาเจ้า อนุโมทนา อนุโมทนาเน่อ อนุโมทนา เจ้า ยินดี ยินดี สาธุ สาธุ เจ้า จ้า สาธุเน่อ กับแม่ก้อยจากบ้านปะก้วยสระปี เปิ้นว่าฮับฟังตลอด ญาติโยมตังหลาย ต๋อนนี้ธรรมกรตี้อาตมาภาพได้อู้ได้จ๋ายังบ่จบเตื้อ ทำงานด้วยเหตุผลย่อมมีคนชื่นชม ทำงานด้วยอารมณ์ การงานมักล้มเหลว ไม่ต้องกลัวความจน เมื่อขวนขวายขยันงาน ผู้ยากจนดักดานเพราะขี้คร้านกิจการ คนไม่รู้ความโกรธ เจริญเมตตาอดโทษ แล้วก็ผู้มีความสันโดษ โทษภัยย่อมเบาบาง ยินดีตามที่ได้ พอใจตามที่มี ย่อมเป็นเหตุโชคดี ไม่มีความผิด อันนี้ก็ขออนุโมทนากับข้าวคำกร เจริญพรแม่สมพัฒน์แม่ย้อย เจ้า ก็ไหว้สาเจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ เจ้า ม่วนดีกะ ม่วนดีเนาะ กำเมืองเจ้า อันเนี่ย วันนั้น อันธรรมเมืองวันนั้นก็ม่วนเนาะ วันนั้นเนาะ สายตัดไปละ เจริญพรแม่พันธุ์ บ้านใต้ เจ้า สังขยอม เจริญพรแม่ใด ฟังนะ ฟังก่อน ม่วนดีเนาะ ธรรมจะต๋าปี๋เกิดสุธนู นะ เออ เกิดวัน เกิดอันปี๋เสือลูก ปี๋เสือพอดีเนาะ เจ้า สร้างศาลาเป๋นตาน มี โอ้โห จะได้มียักษ์ ขายักษ์ ผี งู เฝ้าแวดล้อมฮักษาเน่อ นะ เออ งูเป๋น เจ้า งู เปิ้นฮ้องว่างูเป๋นนั้น งูเป๋นนั้นกู้กั๋น นะ บ่เป๋นนั้นอันนี้กั๋น บ่เป๋นนั้นกาลกิณีกั๋นเน่อ นะ ในธรรม เออ อนุโมทนาขอบคุณเน่อ เจริญพร เจริญพร เจ้า ครับ เจริญพร เจริญพร อนุโมทนาขอบคุณกับแม่พันธุ์บ้านสันขยอม หมู่ตี้ 7 นะ ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ตะกี้สายของแม่พันธุ์ได้หายไป เพราะว่ามีเสียงแทรก ก็จะได้โทรศัพท์เข้ามาอู้จ๋าเอิ้นเอ่ยในรายการเนาะ ในโอกาสนี้ก็ขอเป๋นสายเดียว สายสุดท้ายนะ ก็จะได้เจริญพรแม่สมพัฒน์ บ้านแม่ย้อยแถมครั้งแถวนึ่งนะ ในโอกาสนี้ ตี้ได้ฮับฟังคลื่นวิทยุ 104.50 แล้วก็คลื่น 98.75 วัดห้วยตองสัก ตลอดเถิงคลื่นวิทยุ สายของแม่ก็หายไป ก็บ่เป๋นหยัง อนุโมทนาขอบคุณกับบุญและเจตนาตี้บรรดาศรัทธาญาติโยม ทุกสายของรายการนะ ตั้งแต่ญาติโยมอุบาสกอุบาสิกาได้ทักทายเข้ามาในเกือบ 10 สาย 11 สาย อนุโมทนาขอบคุณตั๊กตายเข้ามา ก็ขอหื้อเป๋นบุญเป๋นกุศลกับก๋านฮับฟังรายการธรรมะยามบ่าย ในโอกาสนี้ก็ขออ้างเอาแห่งคุณพระศรีรัตนตรัย คุณพระพุทธ พระธรรม พระสงฆ์ จงจ้วยปกปักคุ้มครองรักษายังบรรดาคณะศรัทธาญาติโยมอุบาสกอุบาสิกาทุกท่าน จงประสบแต่ความสุขและความเจริญในหน้าที่กิจการงาน ขอมีอายุวรรณะสุขะพละ ก๋นกาลนานด้วยเทอญ ขออนุโมทนาเจริญพร